ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން މިވަގުތު އަޅުގަނޑު މުޙައްމަދު ރިޟްވާން ތިބޭފުޅުންނާ ހަމަޔަށް ހުޅުމާލޭ ފަރުކޮޅު ފުށިން މި ބައްދަލުކޮށްލީ ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ޙަފްލާ ޝަރަފުކޮށްދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މި ޙަފްލާ ބޭއްވުމަށް ހަމަޖެހިފަވާ ސަރަޙައްދަށް ވަޑައިގަތުމާއެކީގަ ޙަފްލާ ފެށިގެންދާނެ. މިރޭގެ މި ޙަފްލާއަކީ މި ޖުމްލަ ގޮތެއްގަ ސަންގު ޓީވީގެ 2024 ވަނަ އަހަރު އެކި ގޮތްގޮތުން ފާހަގަކުރެވުނު މުވައްޒަފުންގެ އަގު ވަޒަންކޮށް، އެ މުވައްޒަފުންނަށް ހަވާލުކުރެވޭ އެވޯޑް ހަވާލުކުރުމަށްޓަކާ ބާއްވާ ސަންގު ޓީވީގެ ޚާއްޞަ އެވޯޑް ނައިޓް. މިރޭގެ މި ޙަފްލާއަށް ބަލާލާއިރު، ޖުމްލަ އަށް ދާއިރާއަކުން އެކި ގޮތްގޮތުން ފާހަގަކޮށްލެވޭ މުވައްޒަފުންގެ އަގު ވަޒަންކޮށް، އެ މުވައްޒަފުންނަށް އެވޯޑް ދިނުމަށް މިވަނީ ހަމަޖެހިފަ. މިރޭގެ މި ޙަފްލާއަށް ބަލާލާއިރު، މިރޭގެ މި ޙަފްލާގަ މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސް އިބްރާހިމް ވަހީދްގެ އިތުރުން، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަން، މޯލްޑިވްސް މީޑިއާ ކައުންސިލް، މީގެ އިތުރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުންގެ އިތުރުން، ޚަބަރާ މައުލޫމާތު ފެތުރުމުގެ ދާއިރާއާ ބްރޯޑްކާސްޓިން ދާއިރާގަ އަދި މީޑިއާގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ބައެއް ބޭފުޅުން ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މި ސަރަޙައްދަށް ވަޑައިގެންނެވުމާއެކީގަ މި ޙަފްލާ ފެށިގެންދާނެ. މި ޙަފްލާގަ ދިނުމަށް ހަމަޖެހިފަވާ ބައެއް އެވޯޑްތަކަށް ބަލާލާއިރު، ސަންގު ޓީވީގެ ސްޓާފް ނައިޓުގަ ރިކޮގްނިޝަން އެންޑް އެޕްރިސިއޭޝަން އެވޯޑް ހަތަރު ބޭފުޅަކަށް ނުވަތަ ހަތަރު މުވައްޒަފަކަށް ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން މޯސްޓް ޕްރޮމިސިން އެމްޕްލޯއީ 2024 އިޢުލާން ކުރެވިގެންދާނެ، ބެސްޓް ކޮންޓްރިބިއުޓަރ 2024 އިޢުލާން ކުރެވިގެންދާނެ، ބެސްޓް ނިއުސް އެންކަރ 2024 އިޢުލާން ކުރެވިގެންދާނެ، އަދި ހަމައެހެންމެ ބެސްޓް ޕްރޮގްރާމް ޕްރެޒެންޓަރ 2024 އިޢުލާން ކުރެވިގެންދާނެ. މީގެ އިތުރުން ބެސްޓް ނިއުކަމަރ އޮފް ދި އިޔަރ 2024 އަދި ހަމައެހެންމެ ބެސްޓް ޓީމް ޕްލޭޔަރ 2024 މި ރޭގެ މި އެވޯޑް ޙަފްލާގަ އިޢުލާން ކުރެވިގެންދާނެ. އަދި އެންމެ ޚާއްޞަ އެވޯޑެއްގެ ގޮތުގަ ސަންގު ޓީވީގެ މިދިޔަ އަހަރު އެކި ގޮތްގޮތުން އެންމެ ފާހަގަކޮށްލެވުނު މުވައްޒަފު ނުވަތަ ސްޓާފް އޮފް ދި އިޔަރ 2024 އިޢުލާން ކުރެވުމަށް މިވަނީ ހަމަޖެހިފަ. ސްޓާފް އޮފް ދި އިޔަރ މިރޭގެ މި އެވޯޑް ޙަފްލާގަ އެވޯޑް ހަވާލުކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހު މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ސަންގު ޓީވީގެ މުވައްޒަފުންނާއެކު ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަހުގެ ކޭކް ފެޅުމުގެ ހަރަކާތުގައި ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މިރޭ މި ޙަފްލާ ނިންމާލުމުގެ ގޮތުން ހަވާ އެރުވުމުގެ ޚާއްޞަ ހަރަކާތެއް ވެސް ފަރުކޮޅު ފުށި މި ހިމެނޭ ސަރަޙައްދުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މިރޭގެ މި ޙަފްލާއަށް ފަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު 2025 ބައްލަވާލެވުމަށްޓަކާ ހުޅުމާލެ ސެންޓްރަލް ޕާކަށް ވެސް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. ހަމަ މި ރަސްމިއްޔާތަށްފަހު ނުވަތަ މި ޙަފްލާއަށްފަހު ތިބޭފުޅުންނާ ހަމައަށް އެ ކަވަރޭޖް ވެސް ސެންޓްރަލް ޕާކް މި ހިމެނޭ ސަރަޙައްދުން ގެނެސްދެވޭނެ. އެގޮތުން މި މައުރަޒަށް ބަލާލާއިރު، މި މައުރަޒަކީ މި ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ ދާއިރާއިން ޚާއްޞަ ކުރެވިގެން ބާއްވާ އެންމެ ބޮޑު މައުރަޒު. މި އެވޯޑް ޙަފްލާ ނުވަތަ ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ޙަފްލާއަށްފަހު، ކުރިންވެސް މި ފާހަގަކޮށްލިހެން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މި މައުރަޒު ބައްލަވާލުމަށްޓަކާ ފޭސް އެކެއްގެ ސެންޓްރަލް ޕާކަށް ވަޑައިގަންނަވާނެ. މިރޭގެ މި ޙަފްލާގަ ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ބޭއްވޭ ޙަފްލާގަ ފާއިތުވި 10 އަހަރު ސަންގު ޓީވީން ކޮށްފަވާ މުހިއްމު މަސައްކަތްތަކާ ހޯދާފަހުރި މުހިއްމު ކުރިއެރުންތަކާ ބްރޯޑްކާސްޓިންގެ ދާއިރާގަ އަމިއްލަ ޓީވީ ޗެނަލެއްގެ ހައިސިއްޔަތުން ހޯދާފަހުރި ކުރިއެރުންތައް އަދި ކުރި ދަތުރު ދައްކުވާދޭ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް ވެސް ދެއްކުމަށް މިވަނީ ހަމަޖެހިފަ. މި ސަރަޙައްދަށް މިވަގުތު ބަލާލާއިރު ހަމަ މި އެވޯޑް ޙަފްލާ ފެށުމަށްޓަކާ ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް ވެފަވާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަދި އެއާއެކީގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ސްޓާފުން ސަންގު ޓީވީއަށް ނިސްބަތްވާ ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ސްޓާފުންގެ ވެސް ބައިވެރިވުމާ ހާޒިރުގަ މި ޙަފްލާ ބޭއްވިގެން މިދަނީ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފަރުކޮޅު ފުށި މި ޙަފްލާ ބޭއްވުމަށް ހަމަޖެހިފަވާ ސަރަޙައްދަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވަޑައިގަންނަވާނެ. އެއާއެކީގަ މި ރަސްމިއްޔާތު ފެށިގެންދާނެ. ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން، ސަންގު ޓީވީގެ އަހަރީ ދުވަހުގެ މުނާސަބަތުކޮށް މި ބާއްވާ ޚާއްޞަ ސްޓާފް ނައިޓް ނުވަތަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ބާއްވާ ޚާއްޞަ ޙަފްލާގަ ތަފާތު އަށް ދާއިރާއަކުން އެވޯޑް ދިނުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ ތެރޭގަ ރެކޮގްނިޝަން އެންޑް އެޕްރިސިއޭޝަން އެވޯޑްގެ ނަމުގަ ޚާއްޞަ އެވޯޑެއް ހަތަރު ބޭފުޅަކަށް ދެވިގެންދާނެ ނުވަތަ ހަތަރު މުވައްޒަފަކަށް ދެވިގެންދާނެ. މޯސްޓް ޕްރޮމިސިން އެމްޕްލޯޔަރ، ބެސްޓް ކޮންޓްރިބިއުޓަރ، ބެސްޓް ނިއުސް އެންކަރ، ބެސްޓް ޕްރޮގްރާމް ޕްރެޒެންޓަރ، ބެސްޓް ނިއުކަމަރ އޮފް ދި އިޔަރ އަދި ބެސްޓް ޓީމް ޕްލޭޔަރ މިރޭގެ މި ޙަފްލާގަ އިޢުލާން ކުރެވިގެންދާނެ. މި މިދިޔަ އަހަރު ހަމަ ސަންގު ޓީވީގަ މި މަސައްކަތް ކުރި މުވައްޒަފުންގެ ތެރެއިން އެކި ރޮނގުރޮނގުން ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެކި ދާއިރާތަކުން މިރޭ މި ޙަފްލާގަ އެވޯޑް ދެވިގެން މި ދަނީ. އަދި އެންމެ ޚާއްޞަ އެވޯޑެއްގެ ގޮތުގަ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މިރޭގެ މި އެވޯޑް ހަފްލާގަ ސްޓާފް އޮފް ދި އިޔާ ސަންގު ޓީވީގެ ހޮވުމަށް މިވަނީ ހަމަޖެހިފަ. ސްޓާފް އޮފް ދި އިޔާ އިޢުލާން ކޮށްދެވުމާއެކީގަ އެ ފަރާތަށް މި ޚާއްޞަ އެވޯޑް މިރޭގެ މި ހަފްލާގެ ތެރެއިން ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރޭގެ މި ހަފްލާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރުން މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސް އިބްރާހިމް ވަހީދު އަދި ހަމައެހެންމެ ދައުލަތުގެ ބައެއް ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެންބަރުން، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަން، މޯލްޑިވްސް މީޑިއާ ކައުންސިލް އަދި ހަމައެހެންމެ ނޫސްވެރިކަމާ ބްރޯޑްކާސްޓިން ދާއިރާގަ ރާއްޖޭގަ އިސް ސަފުގަ ހަރަކާތްތެރިވާ ބައެއް ބޭފުޅުން ހަމަ ދައުވަތު އެރުވިގެން މިރޭގެ މި ހަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. ސަންގު ޓީވީއަކީ މި 2015 ވަނަ އަހަރު އުފެދިގެން ދިޔަ ޚާއްޞަ އަމިއްލަ ޗެނަލެއް. މި ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކީގަ ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ހަފްލާ ވަގުތުން ގެނެސްދޭނަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وآمنوا بما أنزلت مصدقا لما معكم ولا تكونوا أول كافر به، ولا تشتروا بآياتي ثمنا قليلا وإياي فاتقون. ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون. وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين. أتأمرون الناس بالبر وتنسون أنفسكم، وتنسون أنفسكم وأنتم تتلون الكتاب، أفلا تعقلون. واستعينوا بالصبر والصلاة وإنها لكبيرة إلا على الخاشعين. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަހުގެ ހާއްސަ ހަފްލާއަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑަކީ ލަމްޝާ ހުސެއިން. އަޅުގަނޑާއެކު މި ބައިވެރިވަނީ 2FSގެ ލީޑް ވޯކަލިސްޓް. އަޅުގަނޑުމެން މިއައީ ސަންގު ފުމޭކަށް ނޫން، ޖަލްސާ ކުރިއަށްދާ ގޮތް ކިޔާދޭން. ނޫން، ވެއިޓް. އަދުހަމް، ތީ ވަރަށް ގިނަ އަޑުލައްވާ ލަވަ ކިޔުންތެރިއެއް ދެއްތޯ؟ ދެންމެ ބުނި ސަންގު ފުމޭކަށް ނޫނޯ. ސަންގު ފުމޭ އަޑު ލައްވާލަބަ. ދެންމެ ބުނި ސަންގު ފުމޭކަށް ނޫނޭ މީ ދޯ. އެމިހާރު މުޅިން ބަދަލުވީނުން ތި. ސަންގުގަ ހުންނަނީ ކޮންކަހަލަ އަޑެއްތަ؟ އިނގޭތަ؟ މިހާރު މި ކުޑަކޮށް ބޭންކު ހުޅުވާލަނީ އިނގޭ. ސަންގު، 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 ސަންގު. ވަރަށްވެސް ފުރިހަމަ. ޖަލްސާ ކުރިއަށްދާނެ ގޮތް ދެން ހިނގާ ކިޔާދޭން ދޯ. މި ޖަލްސާ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ ރަފްހާން ރަޝީދު. އަޅުގަނޑުމެންނަށް ދެން ސްޓޭޖުގަ ބައްދަލުކުރައްވާނީ ސަންގު ޓީވީގެ މެނޭޖްމަންޓްގެ ފަރާތުން ޑިރެކްޓަރ ލީނާޒް ހުސެއިން. بسم الله الرحمن الرحيم. މާތް ﷲ އަށް ޙަމްދު ކުރަން. އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ޔޫތު މިނިސްޓަރ އަދި ސަންގު ޓީވީގެ ފައުންޑަރ އިބްރާހިމް ވަހީދު އަސްވާޑް، ސަންގު ޓީވީގެ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ވަހީދު، ކުންފުނިތަކުގެ ވެރިންނާ ޓީވީއަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާ އިއްޒަތްތެރިން، އެކުވެރި މީޑިއާތަކުގެ ބައިވެރިން، ސަންގުގެ ހީވާގި މުވައްޒަފުން، ދެގޮތަށް ނުވެ، ސަންގަށް އިތުބާރު ކުރައްވާ މި ޓީވީ ބެލުމުގަ ތިޔަ ތިއްބެވި އެންމެހާ ޓީވީގެ ބެލުންތެރިން، ދުރާ ގާތުން މި ހަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އުމުރުން 10 އަހަރަކީ ކުރު، އެހެނަސް އެއް ފެންވަރެއްގަ ދެމިހުރުމަށް ބަލާއިރު ދިގުވެސް އުމުރެއް. ސަންގު ޓީވީ ވުޖޫދު ކުރެވުނީ 30 އޭޕްރީލް 2015ގަ. އެ ރަސްމިއްޔާތު ބޭއްވުނީ ނޭޝަނަލް އާޓް ގެލަރީގަ. އެވަގުތުން ފެށިގެން މިއަދު 10 އަހަރު ފާހަގަ ކުރާއިރު، ސަންގު ސަންގު ގޮތުގަ ދެމި މިއޮންނަ ގޮތް ދަންނަވާލުން ވަރަށްވެސް މުހިއްމު. 2015 ވަނަ އަހަރު ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރެއިން ސަންގު ޓީވީ ވުޖޫދު ކުރެވުނު އިރު، ސިޔާސީ އެކި ސަބަބުތަކާ ހުރެ ބައިވެރިވާނެ ފަރާތެއް ނުވެގެން މި ޓީވީ ހުޅުވައިދެއްވީ ދިވެހި ބަހުގެ އުސްތާޒް ޢަބްދުﷲ ޞާދިޤް ސޯދުބެ. އެޖެންޑާގަ ސޯދުބެ ވާހަކަ ދެއްކުމަށް ހިމެނިފައެއް ނެތް. ނަމަވެސް، އެރޭ ސަންގު ޓީވީގެ ޓްރާންސްމިޝަން ފައްޓަވާ، ގޮނޑީގަ އިށީނދެވަޑައިގަތުމަށް ހިންގަވާފަ މަޑުކޮށްލާފަ ވިދާޅުވީ، އިށީންނާނީ އެއްޗެއް ބުނެލާފައޭ. ވާހަކަފުޅު ފައްޓަވަމުން ވިދާޅުވީ، ސަންގުން ދޮގެއް ނަހަދާނެ. ސަންގަކީ އަބަދުވެސް ރާއްޖޭގަ ތެދު ފޯރުކޮށްދޭން ބޭނުންކުރި ވަސީލަތެކޭ. ރައްޔިތުންގެ މަސައްކަތުން ނުކުންނަން ވެސް ފުމޭނީ ސަންގޭ. ރަށުގެ ބޮޑު ކަމެއް ހާދިސާއެއް ހިނގިޔަސް ގޮވާނީ ސަންގޭ. ރޯދަމަހު ރޯދަ ވީއްލަން ވެސް ގޮވާނީ ސަންގޭ. އެގޮތުން ސޯދުބެއަށް މި ނަން ސަންގު ވަރަށް ކަމުދެޔޭ. އެއީ ސަންގުން ދޮގެއް ނަހަދާނެޔޭ. ސަންގުގެ ސްލޯގަން ސެޓްކޮށްދެއްވީ ބަހުގެ އުސްތާޒް ސޯދުބެ. ސޯދުބެއާ ދިވެހި ރައްޔިތުންނަށް އަޅުންމެން މިރޭވެސް އަރުވާ ޔަގީންކަމަކީ، ސަންގު އޮންނާނީ ތެދު މައުލޫމާތާ ޚަބަރު ފެތުރުމުގަކަން. ޝުކުރިއްޔާ ސޯދުބެ. ސަންގު ޓީވީ ހިންގެމުގަ އިސްކޮށް އެކި ދުވަސްތަކުގަ އެކި ފަރާތްތަކުން ޝާމިލްވެފަ އެބަވޭ. އެ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އެހެން ނަމަވެސް، ސަންގު ޓީވީގެ ހަގީގީ ސީއީއޯއަކީ އަސްވާޑްގެ މަންމަ އަލްމަރްޙޫމާ ފާތިމަތު އިބްރާހިމް. އަސްވާޑްގެ މަންމަޔަކީ 2015 ވަނަ އަހަރު ޓީވީ ހުޅުވި ދުވަހުން ފެށިގެން 2020، 2021 ވަނަ އަހަރާ ހަމަޔަށް ކޮންމެ ދުވަހަކު ވަރަށް ހެނދުނާ އޮފީސް ކައިރިއަށް އައިސް، އޮފީސް ހުޅުވިތޯ ޗެކްކޮށް، އޮފީހަށް ހާޒިރުވާ މުވައްޒަފުންގެ ހާޒިރީ ބަލާ، އެކަން އަސްވާޑަށް ރިޕޯޓްކޮށް، ސަންގު ޓީވީއަށް ދިމާވި ވަރަށް ގިނަ ދަތިތަކުގަ އަމަލީ ގޮތުން އެހީތެރިކަން ދެއްވާފައިވާ ޚާއްޞަ ފަރާތެއް. މިއަދު ސަންގު ޓީވީއަށް 10 އަހަރު ފުރުނުއިރު އަސްވާޑްގެ މަންމަ ނެތުމުން ދެރަ އެބައޮތް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ޔަގީންވާ އުފާވާ ކަމަކީ، ސަންގު ޓީވީ މިއަދު މި ހިސާބުގަ ފިޔަޖެހެމުން އަސްވާޑްގެ މަންމަ ކުރާނެ އުފާ. އަޅުގަނޑުމެން އެދެނީ ފާތިމަތު އިބްރާހިމަށް ހެޔޮ ރަޙްމަތް، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް. މި 10 އަހަރު އެކި ކޮޅިގަނޑުތަކުން ސަލާމަތްވެގެން އެއް މިންގަނޑެއްގަ ހިފަހައްޓަން ސަންގު ޓީވީއަށް ލިބުނު އެހީތެރިކަން، ވިޔަފާރިވެރިން، ސްޕޮންސަރުން. މީ ބަޔާންކުރަން ދަތި، އެހެނަސް އާދަޔާ ޚިލާފް މަސައްކަތްތަކެއް. ސަންގު ފުމުން ހުއްޓިޔަ ނުދިނުމަށް ރާއްޖޭގެ ވިޔަފާރިވެރިން ހުރިހާ ޝައުގެއް އެބަހުރި. ބައެއް ނަންތައް ވަކިވަކި ތަރުތީބުންނެއް ނޫން، އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާލާނަން. މިކަހަލަ ޖަލްސާއެއްގަ ވަރަށް މިކަހަލަ ކަންވެސް ވެދާނެ. އެހެންވެސް އަޅުގަނޑު ސްޕީޗް އަނެއްކާވެސް ކުރިއަށް ގެންދާނަން. ޗަމްޕާ މުޙައްމަދު މޫސާ އުޗު، އޭޑީކޭ ނާޝިދު، ސަރަނގަ އާދަމް މަނިކް، އޮންދިގޯ ޖުނައިދު، ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބް، ރީކޯ މޫސާ މަނިކް، އަބްލޯ ޖާބިރު، ސިބްކޯ ޝަވީދު، ޕްރޮކްސީގެ އެމްޑީ ޝާހިދު، އަލްހާން ފަހްމީ، ހޯކްސްގެ އޯނަރ އަޙްމަދު ރަޝީދު، މީޑިއާނެޓްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު، އެސްޖޭ ގްރޫޕްގެ ވެރިން، ކްލިކް ޒާހިރު. މި ފަރާތްތަކަކީ އަބަދުވެސް މިވީ 10 އަހަރު ތެރޭ އެއްވެސް ޝަރުތަކާ ނުލާ ސަންގުގެ ކޮންމެ ކަމެއްގަ ދަންނަވާލި ނަމަވެސް، އެހީތެރިކަން މެދު ކެނޑުމެއްނެތި ފޯރުކޮށްދެއްވި ފަރާތްތައް. މީގެ އިތުރުން ވެސް، ކޮމާޝަލް ސްޕޮންސަރުންގެ ގޮތުގަ ރާއްޖޭގެ ކުންފުނިތަކުން އަދި އެސްއޯއީތަކުން އެ ވެދެއްވާ އެހީތެރިކަމަށް އަޅުގަނޑުމެން އަބަދުވެސް ޝުކުރުވެރިވަން. ސަންގު ޓީވީއަކީ ޚަބަރާ މައުލޫމާތުގެ ޗެނަލްއެއް. މި ޗެނަލްގެ މަގްބޫލުކަން އެއް ފެންވަރެއްގަ ހިފެހެއްޓުމަށް އެންމެން އޮންބޯޑް ކުރުން އެއީ ވަރަށް ހައްސާސް ކަމެއް. ރާއްޖޭގެ މީޑިއާތަކުގެ މާޒީއާ ހެދި ސިޔާސީ ވެރިންގެ އިތުބާރު އޮތީ މީޑިއާތަކުގެ ކުރިމަތީގަ ސުވާލު މާކްތަކެއްގެ ގޮތުގަ. މިއީ މި 10 އަހަރުގެ ސަންގުގެ އެންމެ ބޮޑު ކާމިޔާބީ. މިއީ ސިޔާސީ ތަފާތު ފިކުރުތަކުގެ މީހުން ހިތްހަމަޖެހިގެން އަރާ ހަމައެކަނި ޕްލެޓްފޯމް. މިދިޔަ 10 އަހަރުގަ ރާއްޖޭގެ ހުރިހާ ސިޔާސީ ވެރިން ވަކިވަކިންނާ އެއްކޮށްވެސް ވަނީ މި ޓީވީއަށް އަރާފަ. މިއީ ރެކޯޑެއް. އެކަމަށްޓަކާ ރާއްޖޭގެ އެންމެހާ ސިޔާސީ ލީޑަރުންނަށް، ޕީއެންސީގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުރީގެ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް، އެމްޑީޕީގެ ރައީސް އަބްލޯ ޝާހިދު، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު، ކުރީގެ ރައީސް އަބްލޯ ޔާމީން، މިނޫންވެސް ރާއްޖޭގެ ސިޔާސީ އެންމެހާ ލީޑަރުންގެ ހިތުގަ އަޅުގަނޑުމެންގެ ނަމުގަ އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ސަންގުގެ މުވައްޒަފުން. ހާދަ ބުރަ، ހާދަ އާދަޔާ ޚިލާފް މަސައްކަތެކޭ ތި އެންމެން ކުރީ. ކުރީގެ މުވައްޒަފުންނާ މިހާރުގެ މުވައްޒަފުން މީގެ ކުރިން މި ފާހަގަކުރި ހުރިހާ ކަމެއް ބިނާވަނީ ތިޔަ މުވައްޒަފުންގެ ބުރަ މަސައްކަތްތަކަށް. ކުރި މަސައްކަތުން ޕަބްލިކްގެ އިތުބާރު އަޅުގަނޑުމެންނަށް ލިބި، ކުޑަކުޑަ ޓީމެއް، އެހެން ނަމަވެސް ބިޔަ ބޮޑު ޕްރޮޑަކްޝަނެއް. ތިޔަ މުވައްޒަފުންގެ ތަނަވަސް ސިކުނޑިތައް ސަންގު މި ހިސާބަށް ގެނައުމުގެ ހަގީގީ ބައިވެރިން. ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ވިޔަފާރިވެރިންނާ ސިޔާސީ ފަރާތްތަކުން ސަންގާ ބެހެއްޓެވި ގާތްކަމުގެ ވާހަކަ އަޅުގަނޑަށް ފާހަގަކުރެވިއްޖެ. މިރޭ ސަންގުގެ މި ހާއްސަ ޖަލްސާގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަތުން މީ ހައްގު ކަމެއް. ކޮންމެހެން ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެނެއް ނޫން. ކުޑަކޮށް މި ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. މާލޭގެ މޭޔަރުކަމަށް ވަޑައިގަތުމުގެ ކުރިން ވެސް ރައީސް މުޢިއްޒަކީ ސަންގުގެ ވަރަށް ގާތް އެކުވެރިއެއް. އޭރު މޭޔަރުކަމަށް ވަޑައިގަންނަވާނެ ކަމެއްވެސް އަދި އޭގެ ފަހުން ރައީސްކަމަށް ވަޑައިގަންނަވާނެ ކަމެއްވެސް އަޅުގަނޑުމެންނަކަށް އެނގިފައެއް ނެތް. އޮތީ ހަމަ ސަންގާ އޮތް އެކުވެރިކަން. މަޤާމެއް ހައިސިއްޔަތެއް ނެތި އުފެދިފަ އޮތް އެ ގުޅުމަކީ ހަމަ އިޚްލާޞްތެރި އެކުވެރިކަމެއް. އޭގެ ފަހުން މޭޔަރުކަމުގެ ދުވަސްތަކުގަ އަދި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ހުންނަވާއިރުވެސް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ސަންގާ ދެމެދު އޮތީ ޚާއްޞަ އެކުވެރިކަމެއް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުގަ މި ހަފްލާގަ ބައިވެރިވަޑައިގެންދެއްވާކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް އަދި ޝަރަފެއް. އެކަމަށްޓަކާ ރައީސަށް ސަންގުގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. ސަންގުގެ ބެލުންތެރިން، ފޫހި ކަމެއް ވަރުބަލި ކަމެއް ނެތި ތިޔަ ދެއްވާ ތަރްޙީބާ ޝައުގު، ތިބޭފުޅުންނަކީ މި ޓީވީގެ ރޭޓިން. ސަންގުގެ ބެލުންތެރިންނަށް ހިފެހެއްޓުމެއް ނެތް ޝުކުރު. ސަންގުން ދޮގެއް ނަހަދާނެ. ސަންގު އޮންނާނީ ދިވެހި ރައްޔިތުންނަށް ތެދު ހާމަކުރުމުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ލިޒީ. ލިޒީގެ ވާހަކަ 10 އަހަރު ތެރޭ ސަންގު ޓީވީ ސަވައިވް ކުރި ގޮތް އެނގިގެން ހިނގައްޖެ. ވަރަށް ޕޮޒިޓިވް ވާހަކަތަކެއް ވެސް އަދި ހަމަ މިއާއެކު ލައްކަ ގޮންޖެހުންތައް ވެސް ހުންނާނެ ކުރިމަތިވެފަ. ދެން އަޅުގަނޑަކީ ވެސް ކޮންމެސް ވަރަކަށް މި ދަތުރު ތެރޭގަ ބައިވެރިވި ބޭފުޅަކަށް ވާތީވެ، މި 10 އަހަރު ތެރޭ ސަންގު ޓީވީ ހިމެނޭ ގޮތަށް މި 10 އަހަރުގެ ދިގު ދަތުރުގެ ވަރަށް ހާއްސަ ރިޕޯޓެއް ތައްޔާރުކޮށްލާފާނެ. ހުރިހާ ބޭފުޅުން ބައްލަވާލައްވާ. 2025 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 30 ވަނަ ދުވަހު ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނުއަސާސީގެ 27 އަދި 28 ވަނަ މާއްދާއިން ކަށަވަރުކޮށްދީފައިވާ ޙައްޤުތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފުމަށް އަޒުމް ކަނޑައަޅާ، ރައްޔިތުންނަށް ޚަބަރާ މަޢުލޫމާތު ފޯރުކޮށްދިނުމުގެ މަތިވެރި މަޤްޞަދުގަ ސަންގު ޓީވީގެ ފުރަތަމަ ބްރޯޑްކާސްޓް ފެށިގެންދިޔަ. މިއަދު ސަންގު ޓީވީގެ 10 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރަމުންދާއިރު، ޤާނޫނުއަސާސީން ލިބިދޭ ޙައްޤުތަކުގެ ތެރެއިން ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފައިގެން ކުރެވުނު މި ދިގު ދަތުރުގަ ކުރިމަތިވި ގޮންޖެހުންތަކާ ލިބުނު ކާމިޔާބީތައް ތިޔަ އަގުހުރި ބެލުންތެރިންނާ ހިއްސާކުރުމުގެ ފުރުސަތު ލިބިގެންދާކަމީ ސަންގު ޓީވީގެ މުޅި ޓީމަށް ލިބޭ ނުހަނު އުފަލެއް. މި ނަސީބު މިންވަރު ކޮށްދެއްވި ކަމަށްޓަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. 2025 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 30 ވަނަ ދުވަހު ސަންގު ޓީވީ އުފަންވެގެން އައިއިރު، ދިވެހިރާއްޖޭގެ މީޑިއާގެ މަޝްރަޙަކީ ނުހަނު ހަލަބޮލި އަދި ވާދަވެރި މާހައުލެއް. ޚާއްޞަކޮށް، ދިވެހިރާއްޖޭގެ މީޑިއާތަކުގެ ހިންގުމުގެ ދާއިރާއަށް ސިޔާސީ ނުފޫޒު ވަދެފައިވުމީ ހަގީގަތެއް. ތަޖުރިބާ ކުޑަ ޓީމަކާއެކު ސަންގު ޓީވީ މި މަޝްރޫޢަށް ނުކުތުމާއެކު، އެންމެ ފުރަތަމަ ކުރިމަތިވި ގޮންޖެހުމަކީ މީޑިއާތަކުގެ މައްޗަށް ފޯރާފައިވާ ސިޔާސީ ނުފޫޒު. މިގޮތުން ރާއްޖޭގެ ބައެއް ސިޔާސީ ޕާޓީތަކުން ކުރިޔަށްގެންދިޔަ މުޒާހަރާތަކާ، ޖަލްސާތަކާ އެހެނިހެން ސިޔާސީ ހަރަކާތްތައް ކަވަރުކޮށް، ސަންގު ޓީވީގެ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް އެތައް ފަރާތަކުން ހުރަސް އަޅާފައިވޭ. އެހެންނަމަވެސް، ޤާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފައިވާ ޙައްޤުގެ ބޭނުން ހިފާ، ފަސްޖެހުމެއް ނެތި ސަންގު ޓީމުން ކުރި މަސައްކަތުގެ އަލީގަ ބެލުންތެރިންނަށް އެ މަންޒަރުތައް ގެނެސްދެވުނު ކަމީ، އަލަށް ފެށި ސަންގު ޓީމަށް ލިބުނު ނުހަނު ބޮޑު ހިތްވަރެއް. އޭރުވެސް އަދި މިހާރުވެސް ސަންގު ޓީވީގެ އަމާޒަކީ ވަކި ފިކުރަކަށް ނުވަތަ ވަކި ކުލަޔަކަށް ބެލުމެއް ނެތި ހިނގަމުންދާ ކޮންމެ ކަމެއްގެ މަންޒަރު ވަގުތުން ވަގުތަށް ރާއްޖޭގެ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. ސަންގު ޓީމުން މި އަޒުމްގަ ކުރަމުންދިޔަ ބުރަ މަސައްކަތުގެ ތެރެއިން ސަންގު ޓީވީގެ މުދަލަށާ ސަންގު ޓީމަށް ގިނަގުނަ ގެއްލުންތަކެއް ލިބިފައިވޭ. ޓީމްގެ ބައެއް މެމްބަރުންނަށް ވަކި ހާލަތްތަކުގަ ކުރިމަތިލާން ޖެހުނު ބިރުވެރިކަމާ ލިބުނު އަނިޔާތަކުގެ ސަބަބުން ރާއްޖެއާ ރާއްޖޭން ބޭރުން ފަރުވާ ހޯދަން ޖެހުނު ފަހަރު މަދެއް ނޫން. ނޫސްވެރިންނަށާ މީޑިއާތަކަށް ސަލާމަތާ ރައްކާތެރިކަން ފޯރުކޮށްދޭން ޖެހޭނެ ފަރާތްތަކުން ސަންގުގެ މުދަލަށް ގެއްލުންދީ ތަކެތި ގެންދިޔައީ މަދުން ނޫން. މިއަދާ ހަމަޔަށްވެސް ސަލާމަތީ ހިދުމަތްތަކުގެ ސަބަބުން ސަންގަށް ލިބުނު ގެއްލުންތަކުގެ ބަދަލާ އިންސާފު ލިބިފަ ނުވާކަމީ ހިތާމަޔާއެކު ސަންގު ޓީމުން ފާހަގަ ކުރާ ކަމެއް. ސަންގު ޓީވީއަށް ޖޫރިމަނާޔާ އެކި ބާވަތުގެ އަދަބު ދެވުނު ނަމަވެސް، އެ ހުރަސްތަކަކީ ސަންގު ޓީމަށް ލިބުނު ހިތްވަރާ ފޯރި ލިބިގެންދިޔަ ކަމެއް. މިގޮތުން 2018 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ސިޔާސީ މަޝްރަހަށް އައި ބަދަލުތަކާ ގުޅޭ މައުލޫމާތު އެންމެ އަވަހަށް އެންމެ ތާޒާކަމާއެކު ގެނެސްދިން މީޑިއާ ވަސީލަތަކީ ސަންގު ޓީވީ. 2018 ވަނަ އަހަރުގެ ފެބްރުއަރީ 1 ވަނަ ދުވަހު އިއުލާން ކުރެވުނު ކުއްލި ނުރައްކަލުގެ ހާލަތާ ގުޅޭ މައުލޫމާތު އެންމެ ފުރަތަމަ އިތުބާރާ ޔަގީންކަމާއެކު ރައްޔިތުންނަށް ފޯރުކޮށްދެނީ ސަންގު ޓީމުން. އެ ދުވަސްވަރު ސަންގުގެ މުވައްޒަފުން ނިދާ ކައިބޮއެ އުޅުނީ ސަންގު އޮފީހުގަ. އެ ދުވަހުގެ ފަތިހު 5 ގަޑި ސުންމިނެޓާ ހަމަޔަށް ކަވަރޭޖް ގެނެސްދިނުމަށްފަހު ހެނދުނު 7 ގަޑި ސުންމިނެޓާ ހަމަޔަށް އަނެއްކާވެސް ކަވަރޭޖް ކުރިއަށް ގެންދެވުނު. ސިޔާސީ ޝަހްސިއްޔަތުތައް ހައްޔަރުކުރަމުންދިޔަ ތަންތަނުން އެންމެ ފުރަތަމަ ހާޒިރު ވީވެސް ސަންގުގެ ނޫސްވެރިން. މީ ސަންގު ޓީމްގެ ހިތްވަރާ ކާމިޔާބީގެ ކުޑަކުޑަ ތަސައްވުރެއް. ސަންގުގެ މިދިޔަ 10 އަހަރުގެ ތާރީހުގަ ތަނަށް ދިމާވި ކޮންމެ ހާލަތަކުން ފެށިގެން ބޮޑެތި ކަވަރޭޖްތަކުގަ މުވައްޒަފުން ދައްކާފަވަނީ ގަދަ ހިތްވަރު. 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ސަންގުން ކުރި މަސައްކަތަކީ މީޑިއާ ދާއިރާގެ އެންމެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކުގެ ތެރެއިން އެއްކަން. ދިވެހިރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ހިނގާ އެންމެހާ ކަންކަން އިންސާފުވެރިކަމާއެކު ގެނެސްދޭ ސަންގު ޓީވީން ރިޔާސީ އިންތިހާބުގަ ވާދަކުރި ކެންޑިޑޭޓުންނަށް ވަނީ ހަމަހަމަ ފުރުސަތު ދީފަ. މީގެ ތެރޭގަ ޖަލްސާތައް ދެއްކުމާ ކަވަރ ކުރުމުގެ އިތުރުން ޕްރޮގްރާމްތަކުގަ ސިޔާސީ ޕާޓީތަކަށް ވަނީ ހުރިހާ ވަގުތެއްވެސް ފުރުސަތު ދީފަ. ރިޔާސީ އިންތިހާބުގެ ކަންކަން ކުރިއަށްދިޔަ ގޮތުގެ ޔޫރަޕިއަން ޔޫނިއަންގެ އިންތިހާބު ރިޕޯޓްގަ ކެންޑިޑޭޓުންނާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތައް ގެނައުމަށް ސަންގު ޓީވީ މަސައްކަތްކުރިއިރު، އެހެން މީޑިއާތަކުން އެފަދަ މަންޒަރެއް ނުފެނުނު ކަމަށް ފާހަގަކޮށްފައިވޭ. ސަންގު ޓީވީން އާސްކް މުއިއްޒުގެ ނަމުގަ ގެނައި ކަވަރޭޖްގެ ދަށުން އިދިކޮޅު ކެންޑިޑޭޓް އަދި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުއިއްޒާ ސުވާލު ކުރުމަށް ރައްޔިތުންނަށް ފުރުސަތު ދިން ކަމަށް ރިޕޯޓްގަ ބަޔާންކޮށްފައިވޭ. މި ރިޕޯޓްގަ ފާހަގަކޮށްފަވަނީ ރިޔާސީ އިންތިހާބުގަ ކެންޑިޑޭޓުންގެ ހުރިހާ ހަބަރެއް ފުރިހަމަކޮށް ގެނެސްދީ، އެޑިޓޯރިއަލް މިންގަނޑުގެ ދަށުން ހަމަހަމަ ފުރުސަތު ދިން ހަމައެކަނި މީޑިއާއަކީ ސަންގު ކަމުގަ. ސަންގު ޓީވީ ރައްޔިތުންނާ ސިޔާސީ ޕާޓީތަކުގެ މެދުގަވެސް ފާހަގަ ކުރެވިފަވަނީ ހުރިހާ ކޮންޓެންޓެއް ގެނެސްދޭ ޗެނަލްއެއްގެ ގޮތުގަ. އަދި އެއްވަގުތެއްގަ ޖަލްސާތައް ބޭއްވުން ނަމަވެސް، އެ މަންޒަރުތައްވެސް ބެލުންތެރިންނަށް ސަންގު ޓީވީން ރިޔާސީ އިންތިހާބުގެ ދުވަސްވަރު ވަގުތުން ގެނެސްދީފަވާނެ. ދިވެހިރާއްޖޭގެ ސިޔާސީ ތާރީހުގަ ފާހަގަކޮށްލެވޭ އެއް ހަރަކާތްކަމުގަވާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓްސް ޕާޓީ، އެމްޑީޕީގެ ޗެއާޕާސަން އިންތިހާބާ ގުޅިގެން ސަންގު ޓީވީން ގެނެސްދިން ސަންގު ބަހުސަކީ ރާއްޖޭގެ މީޑިއާގެ ތާރީހުގަވެސް އެންމެ ފޯރިގަދަ އަދި ކާމިޔާބު އެއް ބަހުސްކަން ފާހަގަކޮށްލެވޭ. މި ބަހުސްގެ ކާމިޔާބީއާއެކު ސަންގު ޓީވީއަށް ލިބުނު އިތުބާރާ ޝަރަފުގެ ސަބަބުން 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރި ހުރިހާ ކެންޑިޑޭޓުން ބައިވެރިވި ފުރަތަމަ ރިޔާސީ ބަހުސް ބޭއްވުމުގެ ފުރުސަތު ލިބިގެންދިޔަ. މީ ރާއްޖޭގެ އަމިއްލަ މީޑިއާ ސްޓޭޝަނަކުން މިފަދަ މުހިއްމު ބަހުސެއް ބޭއްވި ފުރަތަމަ ފަހަރުވެސްމެ. ސަންގު ޓީވީން އިންތިޒާމްކޮށްގެން ބޭއްވި ރިޔާސީ ބަހުސަކީ ރާއްޖޭގެ ސިޔާސީ ތާރީހުގަ އެންމެ ގިނަ ކެންޑިޑޭޓުން ބައިވެރިވި ބަހުސް ކަމުގަވެސް ފާހަގަކުރެވޭ. މި ބަހުސް ގެނެސްދިނުމުގަ ސަންގު ޓީމްގެ ޕްރޮފެޝަނަލިޒަމާ މޭސްތިރިކަން ފާހަގަކޮށްލެވުނު. އަދި ރާއްޖޭގެ އެހެނިހެން ޓެލެވިޒަން ސްޓޭޝަންތަކުން ވެސް ސަންގު ރިޔާސީ ބަހުސް ދެއްކުމަކީ ސަންގު ޓީވީއަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. މި ފުރުސަތުގަ ސަންގު ރިޔާސީ ބަހުސް ގެނެސްދިނުމުގަ އެހީތެރިވެދެއްވި ރާއްޖޭގެ އެންމެހާ މީޑިއާ ވަސީލަތްތަކާ އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ސަންގު ޓީމުން 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގެ ނަތީޖާ ރައްޔިތުންނާ ހަމަޔަށް ވަގުތުން ވަގުތަށް ފޯރުކޮށްދިނުމަށް ކުރިމަތިލީ ކުރިން ބޭއްވުނު ރިޔާސީ ބަހުސް ކަވަރ ކުރުމުގަ ލިބުނު ފާހަގަކޮށްލެވޭ ކާމިޔާބީގެ ހިތްވަރުގަ. މާތް ﷲ ގެ ރަޙްމަތްފުޅާއެކު ސަންގު ޓީމްގެ ހަރުދަނާ މަސައްކަތުން ހާސިލްކުރެވުނު ނަތީޖާ ވަނީ އުއްމީދަކަށްވުރެ މަތިވެފަ. 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގެ އެންމެހާ ވޯޓް ފޮށިތަކުގެ ނަތީޖާ އިއުލާންކޮށް ނިންމުމުގަ އެންމެ އަވަސް މީޑިއާގެ މަގާމް ސަންގު ޓީމުން ވަނީ ހޯދާފަ. ދެން އަޅުގަނޑުމެން އަލިއަޅުވާލާނީ ޓީމްގެ މެމްބަރުންނަށް ލިބުނު ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކާ ސަންގަށް ލިބުނު ޝަރަފްވެރި އެވޯޑްތަކުގެ މައްޗަށް. ސަންގު ޓީމްގެ ހީވާގި މަސައްކަތުގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ނަތީޖާއަކީ 2020 ވަނަ އަހަރު ސަންގު ޓީވީގެ ނިއުސް ހެޑް ޝަހްބާން ފަހުމީ މޯލްޑިވްސް މީޑިއާ ކައުންސިލްއަށް އިންތިހާބްވެ، އެ ކައުންސިލްގެ ރައީސްކަމަށް އައްޔަންކުރުން. މީގެ އިތުރުން 2020 ވަނަ އަހަރު މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން އިންތިޒާމްކުރި ނޫސްވެރިންގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތުގަ އެންމެ ޝަރަފްވެރި ދެ އެވޯޑް ސަންގު ޓީމަށް ލިބިގެންދިޔަ. އެ އަހަރު އެމްއެމްސީގެ ނޫސްވެރިކަމުގެ އިނާމް ދިނުމުގަ ބްރޯޑްކާސްޓިން އަދި އޮންލައިން މީޑިއާގެ ދާއިރާތައް އެއްކޮށްލާފަވާއިރު، ނޫސްވެރިކަމުގެ އެކި ދާއިރާތަކުން އެންމެ ގިނަ އެވޯޑް ހާސިލްކުރި ފަރާތަކީ ސަންގު ޓީވީ. މިގޮތުން 2020 ވަނަ އަހަރުގެ ސިޔާސީ ދާއިރާގެ ޚަބަރުތައް ކަވަރ ކުރުމާ ގެނެސްދިނުމުގަ އެންމެ މޮޅު ނޫސްވެރިޔާގެ މަގާމް ހާސިލްކުރީ ސަންގު ޓީވީގެ މާހަދް ހުސެން ރަޝީދު، މާދު ސަންގު. އަޅުގަނޑުމެން އުފަލާއެކު ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ހަމައެކަނި ބްރޯޑްކާސްޓިން ދާއިރާއަށް ހާއްސަކޮށްގެން މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން އިންތިޒާމްކުރި އެވޯޑް ހަފްލާގަ. ރިޕޯޓުގަ ފާހަގަކުރި ގޮތަށް ސަންގު ޓީވީގެ ކަވަރޭޖްތަކީ ހަމަ ޝައްކެއްވެސް ނެތް ގޮތުގަ ނަމްބަ ވަން ދޯ؟ ނަމްބަ ވަންތަ؟ ސަންގު ޓީވީ ކުދިން ކީކޭ ބުނަނީ؟ ނަމްބަ ވަންތަ؟ އަޑެއް ނީވޭ. ނަމްބަ ވަންތަ؟ ސަންގު ޓީވީ ކުދިން ނަމްބަ ވަންއޭ ބުނެގެން ދޯ؟ ނަމްބަ ވަންއަށް ވާނީ. މިއާއެކު ކުޑަކުޑަ ޓީމަކާއެކު އަޅުގަނޑުމެން އަބަދުވެސް ދަތުރު ކުރަމުން ދަނީ ކާމިޔާބެއް ވާސިލު ކުރަން. ދެން އޮތީ މިރޭގެ އެންމެ ހާއްސަ ބައި. ސަންގު ޓީވީގެ ސްޓާފް ނައިޓް އެވޯޑް ހާސިލް ކުރި ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުން. މޮޅު ޓީމެއް، މޮޅު ޓީމްގެ އެންމެ މޮޅެތި މީހުން އިއުލާން ކުރުން. މިރޭ އެ ސްޓާފުންނަށް އަގުވަޒަންކޮށް ހަނދާނީ ފިލާއާއި ސެޓްފިކެޓް ހަވާލު ކުރެވިގެންދާނެ. އެންމެ ފުރަތަމަ މި ދޭން ކަނޑައެޅިފައިވާ އިނާމަކީ މޯސްޓް ޕްރޮމިސިން އެމްޕްލޯއީ. އެއީ އޮފީސް ތެރޭ އެންމެ ޕްރޮމިސް ކުރާ ކުއްޖާ ނޫން އިނގޭ އަނެއްކާ. މޯސްޓް ޕްރޮމިސިން އެމްޕްލޯޔަރ އޮފް 2024. އިނާމް ދެއްވަން ސްޓޭޖަށް ވަޑައިގެން ދެވުމަށް ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުހައްމަދު އަދި އަރިހުގަ ސަންގު ޓީވީގެ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ވަހީދު ވަޑައިގެން ދެވުމަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ނަން އިނީ ގަނޑަކު ނޫން އިނގޭ. ސިޓީއުރައެއްގައި. ބަލާލާނަން ކޮން ކުއްޖަކަށް. ކޮން ކުއްޖެއް ހީވަނީ؟ ގެސްކޮށްލަން ކޮންމެސް. ސަންގު ޓީވީގެ މޯސްޓް ޕްރޮމިސިން އެމްޕްލޯއީ އޮފް 2024. އާމިނަތު. އަހަ. އާމިނަތު ވިރްޝާ. ޝުކުރިއްޔާ މެޑަމް ސާޖިދާ އަދި ހުސެން ވަހީދު. ދެން އޮތީ ބެސްޓް ކޮންޓްރިބިއުޓާ 2024. އިނާމް ދެއްވާނީ އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ މުހައްމަދު މައުރޫފް ޖަމީލް، އެމްޑީ މައުރޫފް. އަރިހުގަ ވަޑައިގެން ދެއްވާނީ ސަންގު ޓީވީގެ ޑިރެކްޓަރ ލީނާޒް ހުސެއިން. ބެސްޓް ކޮންޓްރިބިއުޓާ 2024 ލިބިވަޑައިގަންނަވާނީ އާމިނަތު ނިޝްފާޔަށް. ޝުކުރިއްޔާ އެމްޑީ މައުރޫފް. ޝުކުރިއްޔާ ޑިރެކްޓަރ ލީނާޒް ހުސެއިން. ބެސްޓް ނިއުސް އެކްޓަރ 2024 އަދި ބެސްޓް ޕްރޮގްރާމް ޕްރެޒެންޓަރ 2024. މި ދެ އެވޯޑަކީ ބްރޯޑްކާސްޓިންގެ މުހިއްމު ދެ އެވޯޑެއް. އިނާމް ދެއްވާނީ ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސާ ސޮފާ ޝަފީގް. ކޮމިޝަންގެ ރައީސާ. އަރިހުގަ ވަޑައިގެންދެއްވާނީ ސަންގުގެ ޑިރެކްޓަރ ޝަހުމާ ޢަބްދުﷲ. ބެސްޓް ނިއުސް އެންކަރ 2024، އަސްފާ ރަޝީދު. ބެސްޓް ޕްރެޒެންޓަރ ފާތިމަތު މަދަދާ. ޝުކުރިއްޔާ ކޮމިޓީގެ ރައީސާ. ދެން އޮތީ ބެސްޓް ޓީމް ޕްލޭޔާ 2024. އެސްޖޭ ކޮންސްޓްރަކްޝަންގެ ޑައިރެކްޓަރ ޝިހާދް އިބްރާހިމް. އެސްޖޭ ޝިހާދް. އަރިހުގަ ވަޑައިގަންނަވާނީ ސަންގު ޓީވީގެ ޑިރެކްޓަރ ލީނާޒް ހުސެއިން. ބެސްޓް ޓީމް ޕްލޭޔާ 2024، ދަހާ އިބްރާހިމް. ބެސްޓް ޓީމް ޕްލޭޔާ ނަމްބާ 2، ހުސެއިން ޝަހުދާން މުހައްމަދު. ބެސްޓް ޓީމް ޕްލޭޔާ 3، އުމައިރް މުހައްމަދު ރަޝީދު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެސްޖޭ ޝިހާދް. ޝުކުރިއްޔާ ލީނާޒް. ކުރިއަށް ދެން އޮތީ ރެކޮގްނިޝަން އެންޑް އެޕްރިސިއޭޝަން އެވޯޑްސް. މި އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް އިބްރާހިމް ވަހީދު އަސްވާޑް. މިނިސްޓަރ އަރިހުގަ ވަޑައިގެން ދެއްވުމަށް ސަންގު ޓީވީގެ ޑިރެކްޓަރ އަބްދުﷲ. މި ވަރަށް މިހާދަ އެހެންކާ އެންވެލޮޕެއްގެ މި ލިބުނީ. ރިކޮގްނިޝަން އެވޯޑް. ނަމުގައި އަޅުގަނޑުގެ ނަން. ދެން އެހެން ކިޔަން ހަދާނެ. މި ފައްޓާ ވަރަށް ބޮޑަށް ޝުކުރު. ރިކޮގްނިޝަން، އަޙްމަދު އަދްހާމް. award is to Ahmad Adham, Content Director of Sangu TV, in recognition of his proud achievement of securing third place in the music battle held in Mumbai, India. ޝުކުރިއްޔާ. ދެވަނަ ރިކޮގްނިޝަން އެވޯޑް. ދެވަނަ. ދޭތި އެބަ. In recognition of her achievement in winning. Okay. In recognition of winning, recognition and appreciation, the second person is Mahat Hussain Rashid. In recognition of her achievement in winning the prestigious awards for Best Feature Reporting and the Best Political Journalist in 2021, as awarded by the Maldives Media Council. The third person is Shahban Fahmi. In recognition of his representation of Sangu TV as a member of the Maldives Media Council in 2020, and for proudly serving as the president of the Media Council. Fourth person is Shifla Ibrahim. In recognition of her service as a member of the Maldives Broadcasting Commission since 2021 and for her distinguished role as Vice President of the Commission. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އޮތީ އެންމެ ހާއްސަ އެވޯޑް، Staff of the Year 2024. މި އިނާމު ހަވާލުކޮށްދެމުގެ ކުރިން ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް މުހިއްމު ކަމެއް ހަނދާން ނެތިފަ މިއިނީ. އަދުހަމް ހިނގާ އަވަހަށް. މަޑުކޮށްލަ ދެއްވާ. މި ހާދަ ބައިވަރު. ވަރަށް ބައިވަރު މި ނަން އޮތް ގަނޑުކޮޅެއް އޮތީ އަޅުގަނޑު އަތުގަ އިނގޭ. މީގެ އެއްބައި ދެންޏާ މި ގޮތެއް ހަދާލެވިދާނެ ކަންނޭނގެ. މި ޗެކްގަ ސޮއިކޮށްލެވުމަށް. ޝުކުރިއްޔާ. އެކު ރޭ އެޑުކުރުމަށް ކަންނޭނގެ. މިތަ ހޯލުކޮށް. Staff of the Year 2024. Staff of the Year 2024. މި އިނާމް ހަވާލުކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް އެދި ދަންނަވަން. ރައީސް އަރިހުގަ ވަޑައިގެންދެއްވާނީ ޔޫތު މިނިސްޓަރ އަދި ސަންގުގެ ފައުންޑަރ އިބްރާހިމް ވަހީދު އަސްވާޑް. މިހާރު ސްޓާފް އޮފް ދަ އިޔަރ ސިޓީ އުރާގެ މިއޮތީ. މި ކެމެރާ ނާޅައްޗޭ މިތަން، ކެމެރާ ނާޅައްޗޭ. މި ޗެކު ނައްޓާލާށޭ ބުނިޔަސް މި ކެމެރާ ހުރިހާ ކޮޅު މި ދިއްކުރަނީ. ކާކަށް ހެން ހީވަނީ ލިބެނީ؟ ކާކަށް؟ މާތު ބުނި އެކަމަ މާތު ހެނެއް ހިއެއް ނުވެޔޯ. ސްޓާފް އޮފް ދަ އިޔަރ ލިބިދާނެ ދޯ؟ ލިބެނީ ކޯންޗެއް؟ އާދަމް، ލިބެނީ ކޯންޗެއްތަ؟ ވަރަށް ބައިވަރު އެއްޗެއް އެބަހުރި. އިނގޭ ބައިއަޅަންޏާ ކީދާނެ. ވަރަށް ބައިވަރު އެއްޗެއް އެބަހުރި. މިހާރު އެސްޖޭގެ ފަރާތުން ވަރަށް ބައިވަރު ހަދިޔާ އެބަހުރި. ކްލިކް ކޮމްޕިއުޓާސްގެ ފަރާތުން ލެޕްޓޮޕެއް އެބަ. އަދިވެސް ވަރަށް ބައިވަރު ސްޕޮންސަރސްގެ ފަރާތުން ވަރަށް ބައިވަރު ހަދިޔާ އެބަހުރި. އުމްރާ ދަތުރެއް ވެސް އެބަ. 50,000 ރުފިޔާ ފައިސާގެ އިނާމު، އުމްރާ ދަތުރެއް. އެހެންވީމަ މި ގަނޑުކޮޅުގެ ނަން ބަދަލުކޮށްލޭދާ މި މައިކުން އެނައުންސް ކުރުމަށްފަހު ދެން އެއީ ސްޓާފް އޮފް ދަ އިޔަރ ދޯ؟ ކޮންމެ ގޮތެއް ވިޔަސް. ލިބިދާނެ ދޯ ނިޝްއަށް ވެސް. ނިޝް ނުތެދުވައްޗޭ އަދި. ނަމެއް ނުކިޔަމެ. އިނގޭ. Staff of the Year 2024 goes to. މާ ކުރިން ނަވާޒް ފޯނު ނެގި އަލުން. Staff of the Year 2024 goes to މާހަތް ހުސެން ރަޝީދު. Staff of the Year 2024, މާހަތް ހުސެން ރަޝީދު. ޝުކުރިއްޔާ ރައީސް. މަރްޙަބާ ސްޓާފް އޮފް ދަ އިޔާ ހޯއްދެއްވި މާތަށް. ސްޓާފް އޮފް ދަ އިޔާ ހާސިލްކުރި މުވައްޒަފުގެ ބަހެއް ނެތި މިރޭ ޖަލްސާ ނިންމާލުމަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެކަން ޔަގީން. ސަންގުގަ ކުރެވުނު މަސައްކަތާއި ހޭދަކުރި އެ ވަގުތު އެއީ މާތު ވަރަށް ލޯތްބާއެކު ދިން ވަގުތެއްކަން ޔަގީން. އެހެންވީމަ، މާތަށް ޝުކުރު ދެންނެވުމުގަ ބައިވެރިވުން ކުރިއަށް ގެންދުމަށް އެދެން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަނެއްހެން އެކްސްޕެކްޓް ކޮށްގެނެއް ނޫން ކަންނޭނގެ މިރޭ މި ހުރީ އެވޯޑަށް. ދެން ކުޑަކޮށް ވަރަށް ތަފާތު އިހުސާސެއް މިވަގުތު ކުރެވެނީ. ސަބަބަކީ އަޅުގަނޑަށް އެބަ ފެނޭ މި އަޅުގަނޑު މި ހުރި ހުރިހާ ޓޭބަލްއަކުން، މި ޖާނީގަ މި ކައިރީގަ ތިބި ވަރަށް ގިނަ މީހުން މި އަދި ހާއްސަ ގޮތެއްގަ މީގެ ގާތްގަނޑަކަށް 9 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑު ސަންގު ޓީވީއާ ގުޅުނު އިރު، އޭރު އެ އޮތް ޓީމު މިތާ އޮތުމަކީ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް މި ލިބޭ އުފަލެއް. އަދި އަޅުގަނޑު ދައްތަ ނައްތު އެބަ އަޅުގަނޑު ވަރަށް ލޯބިވޭ. މި އަދި ހަމަ ވަރަށް އުފާވެއްޖެ. އޭޑި އަޅުގަނޑު ވަރަށް ރެސްޕެކްޓް ކުރަން. އަދި ހަމަ އެއާ އެކީގަ ޝިފާޒް އަޅުގަނޑު ވަރަށް ރެސްޕެކްޓް ކުރަން. ހަމަ ވަރަށް އުފާވެއްޖެ. އެއާ އެކީގަ ޝިފްލާ، ޝިފްޒާ، ޝަހުބާން މި އަޅުގަނޑަށް އެ ދިން އެހީތެރިކަން މަތިން ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. ޝިފްލާއަކީ، އަޅުގަނޑާ ދެމީހުން އިއްޔެގަ ކަންނޭނގެ ވާހަކަ ދެކެވުނީ. މި ވަރަށް ނަސޭހަތް ދޭނެ މި ކަންކަމުގަ ޑިސިޕްލިން ބެހެއްޓުމާ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ތަނެއްގަ މި 9 އަހަރު މަސައްކަތް ކުރެވުމަކީ އެއީ ވަރަށް ވަގުތު އެއީ ހަގީގަތުގަ އަޅުގަނޑުގެ ހަޔާތުން އަނެއް ދަންނަވާނަމަ މިތަނަށް 24 ގަޑިއިރުގެ ތެރެއިން ގާތްގަނޑަކަށް 12 ގަޑިއިރު، 13 ގަޑިއިރު މިދިޔަ 9 އަހަރު، 8 އަހަރުގެ ތެރޭގަ އަޅުގަނޑު ހުންނާނެ ދެވިފަ. އެއީ ކުރާ ހިތުން ކުރި މަސައްކަތެއް. އަޅުގަނޑު ސަންގު ދޫކޮށްފަ މި ހިޔެއް ނުވޭ ދާނަން ހެންނެއްވެސް. އެއީ އަޅުގަނޑު މި ހިތްޖެހިފަ ހުންނަނީ މިތަނަށް. އެއީ ހަމަ މި އަނެއް ބުނާނަމަ އޮފް ޑޭއެއްގަ ވެސް ނޫނިއްޔާމު މާލެން ބޭރަށް ދިޔަސް ރަށުން ރަށަށް ޗުއްޓީއެއް ދިޔަސް އަޅުގަނޑު ހަމަ ސަންގުގެ ކަންކަމުގަ ހަމަ އުޅެން ބޭނުންވޭ، އެ ވަގުތު ދޭން ބޭނުންވޭ. ދެން އިތުރު ކަމަކަށް އަޅުގަނޑަށް ހީވަނީ މި ނޫސްވެރިއެއްގެ ކިބައިގަ ހުންނަންޖެހޭނެ ވަރަށް ގިނަ ސިފަތަކެއް އެބަ ހުންނަހެން. އެއީ ނޫސްވެރިއެއް ނަމަ އެންމެ މުހިއްމު ކަމަކީ އެމީހެއްގެ އެ ހުންނަންޖެހޭ މި ޑިސިޕްލިން، އަހުލާގެއް ހުންނަން އެބަ ޖެހޭ. މި އަދި ހާއްސަ ގޮތެއްގަ މި އަޅުގަނޑު ކައިރީގަ ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކައެއް އެއީ ޒުވާން އުމުރޭ ތީ މިސާލަކަށް ރައްޓެހިންނާ އެކީގަ ބޭރުތެރޭގަ ވަގުތު ހޭދަ ކުރާށޭ. އެހެންނަމަވެސް މި އަޅުގަނޑަށް މުހިއްމީ އަޅުގަނޑުގެ ކެރިއަރ ބިލްޑް ކުރުން. އެއީ އަޅުގަނޑު މިދިޔަ 8 އަހަރު ދުވަހުގެ ތެރޭގަ ނޫނީ އުމުރުން 18، 17 އަހަރުއްސުރެން ފެށިގެން އަޅުގަނޑު އެ ދިން މި ސަމާލުކަމަކީ އެއީ އަޅުގަނޑު އުމުރުން މިސާލަކަށް 25، 26 އަހަރާ ހަމަޔަށް ދާއިރު އަޅުގަނޑުގެ އެކްސްޕީރިއެންސް 7 އިޔާސް ޕްލަސްގަ ހުރުމަކީ އަޅުގަނޑު ހަމަ އަބަދުވެސް ބޭނުންވީ ގޮތް. އެހެންވީމަ ނޫސްވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑު ބޭނުންވަނީ ދެވެން އޮތް އެންމެ ކުރިއަކަށް ދާން. ދެން މާތުއަކީ ސަންގުތޯ، ސަންގުއަކީ މާތުތޯ އަޅުގަނޑަކަށް ނޭނގެ. އެހެން ނަމަވެސް މި ދެ ނަމެއް ވައްކެއް ނުވާނެ. އެއީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާވެއްޖެ މިތާ ހަމަ މި ސަންގުގެ ހުރިހާ މި މުވައްޒަފުން އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. މި އަސްވާޑް، ލިޒީ، ހާއްސަކޮށް ލިޒީ އަސްވާޑް މި އަޅުގަނޑު ގަބޫލު ކުރަނީ އަސްވާޑް ލިޒީ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ޓްރަސްޓެއް ކުރާ ކަމަށް. އެ ޓްރަސްޓް އަޅުގަނޑު ހަމަ ބޭނުން އަބަދުވެސް ދަމަހައްޓަން. ސޯ ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ތެންކް ޔޫ ފޯ ދެޓް. ދެން އަޅުގަނޑުގެ ދޮންތަ ހަމަ ވަރަށް ލޯބި އަޅުގަނޑު މަންމަ ބައްޕަ މި އަޅުގަނޑު އަބަދުވެސް ދޭ ނަސޭހަތަކީ، އަހްލާގު ބަހައްޓާށޭ ރަނގަޅު ބޭރު ތެރޭގަ އުޅޭއިރު، އެ މީހެއްގެ ކިބައިގަ ހުންނަން ޖެހޭނެ ރަނގަޅު ސިފަތަކެއް ހުންނަން ޖެހޭ. އެހެންމަ މަންމަ ބައްޕަ ދޭ ނަސޭހަތުގަ އަޅުގަނޑު އަބަދުވެސް ހިފާނަން. އަޅުގަނޑު އެހެން ހުރިހާ އެންމެން ދޭ ނަސޭހަތުގަ އަބަދުވެސް ހިފާނަން. އެ އަޑު އަހާނަން. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ކަމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މާތު. އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުހަބާ ތި ހޯދޭ ކާމިޔާބީއަށް. ކޮންބައެއް ކޭކު ކާނީ؟ އަދި ހަމަ ކޭކު ކާނަންތަ؟ ނުކާ، މިހާރު ވަރަށް ފަދައިފަ މިހިރީ. ކިހިނެއް ކޭކު ކާނީ؟ ކޭކު ކާން ޖެހޭނެ ދޯ. ކޭކު ކެވޭނީ ވެސް ކޭކު ފެޅީމަ ދެއްތޯ؟ 10 އަހަރު ދުވަހުގެ ހާއްސަ ކޭކު ފެޅުމާއި، ހަވާ އެރުވުން އަދި މުވައްޒަފުންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ފަސްޓް ލޭޑީ ސާޖިދާ މުޙައްމަދުގެ އަރިހުން އެދެން. ޖަލްސާ ނިމުނީ ތިޔަ އެންމެ ބޭފުޅުންގެ ޝަރަފުގައި ފަރިއްކޮޅު ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ.